자네도 느껴지는가? 이 불길한 기운 서둘러 몰아내야 해. 오히려 전부는 나. 우리가 물러서자. 이 기운에서 자네를 진리가 느껴지네. 진짜 문제는 저 토끼 터보에 있네. 이 기운에서 자네를 진리가 느껴지네. 세계의 중심 중심을 넘어선 힘 그 의미를 아는가? 진짜 문제는 저 토끼 너머에 있네. 기억하게. 길은 항상 있다는 것을. 온몸이 갈갈이 찢겨나가는 기분. 아무리 강력한 힘이 휘둘리지 않는다면 이겨낼 수 있네. 준비되었는가? 자네의 결단 내 생각할 것이다. 던 결심에 맞서 고통은 꿈처럼 깊게 그리워졌어. 이제 좋은 계절이 올 것이다. 텔러시스 나에게 당신의 힘을 전부는 나갔어. 이것도 받아내주게. 쉽진 않겠지. 온몸이 그대로 찢겨나가는 기분. 아무리 강력한 힘이 휘둘리지 않는다면 이겨낼 수 있네.
하지 말게다. 보이는 전부는 아니지. 자네의 힘은 충분하다. 중심을 잃지. 알겠다. 준비되었느냐?